우리는 세상의 빛이라고 말씀하십니다. 너희는 세상의 빛이라. 하나님 나라 그 영광을 드러내며 하나님의 일하심을 나타내고 어두움 가운데 빠져있는 세상이 마치 예수 그리스도가 임하게 되면 그 어둠이 물러가듯 저와 여러분을 통해 빛의 자녀들을 통해 그 어둠이 사라지게 되는 것입니다. 그래서 하나님 우리를 빛이라고 말씀하십니다. 근데 문제는 이 빛이 우리 인생을 태우는 빛이 되어서는 안 된다는 것입니다. 하나님께서는 지금 이 빛이, 이 불이 성령의 불, 즉 우리를 태우지 않는, 즉 모세를 만나 주셨을 때에 그 떨기나무 가운데 불은 붙었지만 떨기나무 그 불이 닿기만 해도 따닥따닥 하며 완전히 다 없어질 떨기나무에 불은 붙었지만 떨기나무를 태우지 않으셨던 것처럼, 마가다락방에서 예수님이 아버지께서 약속하신 것을 기다리라 했을 때, 아버지의 약속하신 성령이 임했을 때 그 불의 혀 같은 것이 제자들 위에 있었지만 제자들이 타지 않고 오직 성령으로 탔던 것처럼, 하나님은 우리 인생에 이 세상의 빛다운 하나님의 빛, 그리스도의 빛으로 삶을 살아가기를 원하지만, 문제는 그 빛을 우리 인간적 실력, 인간적 방법, 인간적 경험, 인간적 지식, 인간적 능력으로 그 빛을 드러내려고 한다는 것입니다. 그래서 하나님께 굳이 기도하지 않아도 사라지는 삶, 하나님 은혜를 구하지 않고도 사라지는 삶, 하나님 그분의 지혜와 인도하심 없어도 사라졌던 내 인생, 그러다 보니 그 인생 자체가 뭔가 하나님의 백성, 하나님의 영광을 나타내는 그 빛다운 그 은혜와 능력을 드러내기보다는 자기 자신을 불태우게 되죠. 그래서 병들 위기가 있습니다. 정신적, 정서적 질환이나 증상이 일어날 수 있습니다. 지칠 수 있습니다. 쓰러지고 넘어질 수 있습니다. 언제 어떻게 사건, 사고를 당할지 모릅니다. 그런 우리의 연약함을 하나님은 알고 계십니다. 그렇다면 하나님은 이런 자기 자신을 태우고 있는 이런 연약한 상태의 우리를 어떻게 하시면 좋을까요? 첫 번째, 하나님은 그 불을 끄기를 원하십니다. 그 불을 이렇게 끄기를 원하십니다. 왜냐하면 이 불이 계속 붙어서는 그 인생이 그 병들 위기를 피하지 못하게 되고 그 어려움을 반드시 직면하게 되며 끝내는 그 인생 자체가 포기되어지고 좌절과 낙상과 낙심 속에서 버려질 수 있기 때문에 하나님은 마치 시들게 하시듯 우리 인생의 불을 끄기를 원하십니다. 그래서 어떤 경우 너무너무 일이 잘 되고 있는 것 같았지만 일이 안 되는 경우가 있습니다. 잘 되던 사업이 갑자기 멈춰선 듯 그런 불황을 맞게 되는 경우도 있습니다. 좋은 관계들이 깨어지기도 합니다. 어떤 문제를 어떻게 만날지 모르지만 우리는 잠깐 일시 멈추어 서서 나에게 왜 이런 문제가 일어날까? 나에게 왜 이런 어려움이 생길까? 도대체 하나님의 뜻은 무엇일까? 그 모든 원인을 이 한 가지로만 말하기는 어렵다 해도 분명한 진리는 그대로 내버려 두어서는 우리 인생이 불타 소진되고 소멸되고 사라질 수 있기 때문에 하나님께서는 그 뭔가 잘 되어가는 듯 보이고 괜찮아 보였던 인생에 그 불을 꺼버리십니다. 불을 꺼버리십니다. 그리고 불에서 꺼낸 거슬린 나무 같은 우리 인생에 새로운 기회를 주시는데 그것이 바로 성령으로 충만하게 되는 것입니다. 그래서 우리 하나님은 우리가 성령으로 충만하길, 즉 기름이 나무에 스며들게 될 때에 나무는 타지 않고 기름으로 그 빛이, 그 열이, 그 역사가 나타나듯 우리 인생이 그렇게 쓰임받기를 원하십니다. 그래서 세상 가운데서 하나님과 관계없는 그저 자기 실력, 자기 능력으로 자기 삶을 불태우던 인생을 하나님 만나주셔서 그 불에서 타던 인생에 불을 꺼주시고 이제는 성령으로 충만케 하셔서 성령으로 젖어들게 하셔서 성령으로 그 예수 그리스도의 빛을 발하게 하시는 것입니다. 그래서 성경은 눈의 그 성령 하나님을 기름으로 비유하고 있습니다. 그리고 그 기름 대신 성령 하나님, 즉 말씀과 기도로 우리 인생이 성령 충만하게 될 때에 마치 기름에 젖은 장작이 그 빛을 발할 때 그 장작은 타지 않고 오히려 더 놀라운 불의 역사, 빛의 역사를 나타내는 것처럼
그래서 하나님은 우리를 태우기를 원하지 않으시고 우리 인생을 심지처럼 쓰기를 원하시는 겁니다. 성령의 기름에 연결되어진 불의 심지. 그래서 말씀과 기도로 거룩해지며 마치 깨끗하게 말씀을 통하여 삶의 질서와 또 물질관과 시간관이 바뀌어지고 정리되며 깨끗했을 때 또한 성령 하나님께서 거기에 능력을 부어주시고 은사를 부어주시고 기회를 부어주셔서 그 안에 그릇이 그 귀중한 보배와 같은 예수 그리스도가 담겨지게 하시듯 우리 인생에 빛의 역사를 나타내시는 것입니다. 그래서 말씀과 기도로 내 삶이 성령 하나님과 연결되어져 있어서 기름에 젖어들듯이 성령 하나님과 연결되어 있을 때 그때 성령 하나님은 우리 인생에 불을 붙여주셔서 세상에 빛다운 그런 역사를 감당케 하시는 것입니다. 자기를 태우지 않으며 성령으로 태워지는 성령으로 감당되는 인생. 여러분 불타 없어질 장작이 되시겠습니까? 아니면 기름에 연결된 심지의 인생을 사시겠습니까?